이불! 세탁만으로는 완벽하지 않다는 거 알고 계셨나요? 이게 다 방금은 빨래에서 나온 거예요. 매일 이 이불 덮고 자고 있었다는 게 진짜 소름이더라고요. 날도 추워지니까 이불 빨래도 힘들고 청소업체는 한 번에 10만원. 고민하다가 옆집 언니한테 물어봤더니 침구 청소기를 추천해주더라고요. 그래서 요즘 괜찮다는 유원트 M600으로 바로 주문해서 오자마자 바로 침대부터 청소해봤어요. 강력한 흡입력으로 미세먼지부터 침구속까지 싹 청소하고 65도 열풍 건조와 UVC로 세균까지 99.9% 박멸. 침대 위, 소파 위, 카페트까지 어디든 다 청소해요. 청소하고 나면 볼 때마다 충격적이에요. 더러워진 먼지통과 브러쉬는 분리해서 물로 헹구면 끝! 이제 매일 밤 뽀송하게 잘 수 있어요.